다음 에어컨 작동이 안 되실 적에 조치해 보실 수 있는 리모컨의 배터리 교체입니다. 일단 에어컨이 안 되실 경우에 이 리모컨과의 통신에 문제가 생겼을 수 있기 때문에 이거를 다시 리셋시키기 위해서 배터리를 이제 다시 탈각시켰다가 다시 집어넣는 작업을 해보도록 하겠습니다. 배터리를 이렇게 하나만 빼시고 다시 집어넣으시게 되면은 리모컨이 다시 세팅이 되는 겁니다. 이걸 가지고 누르면 작동이 되겠죠. 네.